สวัสดีจ้าพี่น้อง สาวเลยขอโทษเด้อจ้าที่ลงไลฟ์กะทันหัน เพราะว่าสาวเลยเลื่อนนัดเขาเจ้ามา 2 เดือนแล้วจ้า ต้องไป คนอื่นไปแทนก็บ่ได้ ต้องไปเองจ้า เดี๋ยวมาพ้อกันใหม่ตอนไลฟ์สดหน้า แล้วจะไปสภาพนี้ล่ะ บ่ได้เปลี่ยนซะดอก ชีวิตข่อย ผู้อื่นไปเฮ็ดให้แทนบ่ได้ เฮาต้องไปเองจ้า สาวเลยต้องไปเอง เดือนที่แล้วสาวเลยก็ผิดนัดเขาเจ้า เพราะว่าติดงานศพย่าพอดีก็เลยไปไสบ่ได้ เอ้า คือบ่เปิดให้เนาะบัดนี้ โอเค เวลาฟ้าวๆจั่งซี้ฝนก็ตกเด้บัดนี้ อิหยังก็บ่ทำงาน เดี๋ยวพ้อกันไลฟ์สดหน้าเด้อจ้า เดี๋ยวพ้อกัน StreamYard มื้อแลงอะจ้า สาวเลยกลับมาพ้อกัน อยากอาจสิใช้เวลาอยู่แป๊บหนึ่ง โดนเติบ อีกอย่างมันฝนตกจั่งซี้ มันต้องรถติดแน่ล่ะจ้า ก็ต้องฟ้าวๆแน่ล่ะเนาะ พ้อกันไลฟ์สดหน้าเด้อจ้า สาวเลยขอตัวขับรถก่อน เพราะว่าฝนมันตกอันตรายจ้า